ก็อนุโมทนาชื่นชมในความภาคเพียรวิริยะอุตสาหะที่จะเฮ็ดกระทำ นั่งฟังธรรมในจักหน่อยหนึ่ง บ่โดนดอก การตั้งอยู่ในคุณงามความดีก็เฮ็ดเอา ฮู้หมดต้องลงมือเฮ็ดเด้ เส้นทางนี้บ่มีทางเลือก มีแต่ทางแรก อาตมาเบิ่งแล้ว คันผู้ใดอยากเวียนว่ายตายเกิดบ่อยๆ ก็ ชาติปุณณปุณณัง เพิ่นว่า เกิดบ่อยๆ เป็นทุกข์ร่ำไป ก็เฮ็ดเอา แต่ว่าอยากเกิดในทางดีก็เฮ็ดเอา เวียนว่ายตายเกิดอีกจักภพจักชาติ เฮาก็นับเอาก็ได้ กะเอาก็ได้ ความคิดนั่นน่ะ ความคิดเฮานี่ คิดบ่อยบ่ ที่บาทบาลีว่า เตสัง วูปโม สุโข การเข้าไปสงบระงับสังขารเสียได้เป็นความสุขอย่างยิ่ง เฮ็ดจั่งใดจิตสังขารมันเป็นอัตโนมัติของมัน มันทำงานอยู่นี่ เฮ็ดจั่งใดจั่งสิพักผ่อนได้ 8 มื้อนี่ให้ได้พักจักมื้อหนึ่ง โอ้ย มันยากเด้ ผู้ข้าจั่งสิได้มา ยาก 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 เพราะว่า ก็แบกยาก เอายากนั่นล่ะมานำ มันมีอยู่ ผู้เฒ่าเก่าเพิ่นว่า โอ้ย ใจประสงค์เว้า ปากเจ้าว่าสิมาเอาบุญ ใจบัดโลเลบัดโซเซฮ้อนฮ้อน เพิ่นว่า บุญสิบ่เหลือเพียงข้างของโต บ่ทองคิงแล้ว แม่ออกเอ้ย อาบน้ำเจ้าบ่สูสวยล้าง ตมสิเปื้อนแปดคิงเจ้าแล้ว เพิ่นก็บอกเตือนไว้อยู่เด้ล่ะ บ่แม่นว่าบ่เตือน ว่าแต่ยาก ว้าย มันมีอยู่เด้ แม่ออก บางหมู่บ้านนี่ โอ้ย ยาก ยากบ้านนี่ ครูบาอาจารย์เพิ่นก็เลยว่า เอายากมานำเด้อ ที่แรกๆ ก็บ่ใคร่อยากมาปานใดเด้ สิได้กินหยังมาวัด เพราะว่า มาแล้วมาเห็นวัด พาเข้าอยู่วัดบัด โอ้ย มันหลายกว่าอยู่เฮือนตั๊ว ผู้มีปัญญา ผู้มีบุญเก่าเนาะ โอ้ย มันไคอยู่ตั๊วมาวัด ห่างมื้อมาจ้ำแต่ป่นถ้วยเดียว โอ้ ถามหาผักก็บ่มีตั๊ว ต่างมาหาหมู่ ต่างมาหมู่หาหมู่กินข้าว เพิ่นว่า มื้อวันพระวันหยัง คนมีปัญญาบัดคิดออกเป็นนี่ยาย นั่นล่ะสิพาสวดไว้ บ่ว่าคนมีศรัทธานี่ มันคนมีปัญญาน่ะ มันบ่ขี้ร้าย บ่พาโตตกต่ำดอก พากันบืนบกบืนบากเอาทางเลือก ทางเลือกนี่มันน้อย แต่ทางแลกนี่เพิ่นบอกให้แลก เส้นทางนี่ เพิ่นให้เฮ็ดนำทำตามคำสั่งคำสอนนี่ เฮาอยากฮู้จักอยู่แล้ว พระพุทธเจ้าเพิ่นตรัสรู้มาสามเส้นนี่ยาย สามอย่างนี่ คันถามญาติโยมนี่ตอบได้อยู่สองอย่าง ได้อย่างเดียวกับสองอย่าง ฮู้จักบ่ยาย พระพุทธเจ้าเพิ่นตรัสรู้อีหยัง เฮาตอบได้ก็อริยสัจสี่ แม่นบ่ ทุกข์ สมุทัย นิโรธ มรรค ได้ส่ำนั้น อีกสองอย่างตอบบ่ได้ อันนั้นมันเป็นหลักข้อธรรม ขยายไปซื่อดอก มันเป็นลูกมันซื่อดอก ทั้งหมดนั่น เพิ่นตรัสรู้หนึ่งอริยสัจสี่ สี่ข้อนะ แล้วบัดนี้ปฏิจจสมุปบาท เหตุกับปัจจัยนั่นแหละยาย คันเว้าแบบภาษาบ้านๆ เฮา อิทัปปัจจยะก็ได้ ปัจจยตาน่ะ อิทัปปัจจยตา หรือว่าเพิ่นเอิ้นภาษาใหม่ๆ ปัจจัยการ เพิ่นเอิ้นว่า ความสมบูรณ์แห่งการทำงานของมัน แล้วก็อีกอย่างหนึ่งก็คือกฎไตรลักษณ์นั่นแหละยาย สามัญลักษณะก็ได้ คนอื่นได้สองอย่าง กฎไตรลักษณ์ อนิจจัง ทุกขัง อนัตตานั่นน่ะ ปฏิจจสมุปบาทมันก็มีอยู่ 12 อย่างนั่น เริ่มจากอวิชชาขึ้นมาก่อน อวิชชาเป็นปัจจัยของสังขาร แล้วแต่สิไล่ไปก็จำบ่ค่อยได้ดอก มันมี 12 อย่าง บางทีก็นึกออก บางทีก็นึกบ่ออก นึกบ่ออกก็ซ่างมันนั่นน่ะ แต่ว่าก็เริ่มต้นจากผัสสะก่อนนั่นน่ะ คันเพิ่นให้ท่อง เริ่มจากผัสสะก่อน การกระทบนั่น การกระทบแล้วมันสิเกิดนั่นเกิดนี่ไปไล่ไป คันเฮาไปท่องได้อีหลี บางมื้อก็ท่องได้ บางมื้อก็ท่องกลับไปกลับมา ขวมไปขวมมาก็มีห่าลางเทื่อ แล้วแต่สติปัญญาคนสมองทึบนั่นน่ะ ขอนไม้บ่แม่นปีก ไม้แป้น บ่แม่นแป้นปีกนี่นี่ยาย ท่องแล้วท่องอีกกว่าสิได้หยังแต่ละอย่างนี่ เว้าพญาก็ท่องแล้วท่องอีกกว่าสิได้ติดปาก ท่อง ห่าลางเทื่อก็เสวนา ห่าลางเทื่อผ้าหุงก็ตำหน้าตำหลัง อ้าว ว่าซั่นดอก ก็เป็นอยู่ตอนนี้ว่า ถ้ามื้อสิเป็นว่าซั่นดอก พอได้หัวขวัญเจ้าของก็ยังว่า ถาม เป็นทุกคนนั่นล่ะ มันเป็นธรรมชาติ เวลาฝึกจิตเฮาต้องฝึกให้มันมีสติ ให้มันมีกำลัง คอยปะเหลาปะโลม คอยอ่อยเอา เวลาฮ้ายก็จั่งฮ้าย แต่ส่วนใหญ่ก็ปะเหลาปะโลมเอา คอยอ่อยเอา ก็คือยังแม่ออกจั่งซี้แหล้ว ออกพรรษาแล้วก็มิดจัด โอ้ย บัดนี้แล้ว เพิ่นสิได้เอางัวเอาควายมาเลี้ยงอยู่เดิ่นวัด มันว่า แม่ออกค่ำก็เหี่ย คันออกพรรษามาแล้ว มันเป็นเบิดนั่นล่ะ พยายามฝึกเอา เฮาเข้าใจ เฮ็ดนั่นเฮ็ดนี่ เฮาก็ว่าเฮาเข้าใจน่ะ ทุกขัง ทุกขสมุปปาทัง ทุกขัสสะจะอติกกมัง อริยัญจักขัง ติกัง มัคคังน่ะ ทุกขูปสมา ปสมะคามินัง คือเห็นความทุกข์ เหตุให้เกิดทุกข์ ความก้าวล่วงทุกข์เสียได้ และหนทางมีองค์แปดอันประเสริฐ เครื่องถึงความระงับทุกข์ ที่เพิ่นเว้าไว้ มันก็แม่นของเพิ่นเบิดนั่นแหละยาย เส้นทางนี่มีเส้นเดียว ออกนอกเส้นก็บ่ได้ ออกนอกเส้นก็ไปแล้วเก็บบักหว้าซั่นน่ะยาย มันสิซ้าคำทางซั่นน่ะ ย่างให้มันถืก มื้อพักก็มันพักให้ดีน่ะนะ พักให้จิตมันมีวิญญาณ ให้มันมีอาหารกินนำแน่ วิตกวิจาร กินแต่ละมื้อก็มีอยู่แล้ว วิตกวิจาร ปีติสุข แต่มันปีติ ปราโมทย์ปีติสุขนี่มันบ่ค่อยพ้อน่ะนะ เอกัคคตานี่บ่ต้องถามถึงนะ บ่ใกล้เลย จะเป็นอิหยังล่ะ รวม เอาอิหยังมารวมกัน ก็เอาเวทนา สัญญา สังขาร วิญญาณ สี่อย่างนี่มันเป็นใจเฮาเนาะ เป็นจิตวิญญาณเฮา ตัวรับกับตัวรู้ มันอยู่นำกันนี่ ส่งมาแล้ว ส่งมาทางผัสสะ กระทบมาทางตา หู จมูก ลิ้น กาย ใจ มาทางรูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์ เข้ามา คือสิบ่หลายเด้ แต่ว่าเวลามันเกิดขึ้น มันเกิดเร็ว เพิ่นยังว่าลอกพวกมื้อนี้ มานั่งเฮ็ดให้มันช้าลง เนี่ย เฮ็ดบ่ใบพัดลมมันหมุน เฮาบ่จักเด้ มันมีจักใบ มันหมุนจั่นๆ ถ้าเฮาชีวิตเฮาทำงานด้วยกัน เฮาบ่จักเด้ว่ามันเป็นหยัง มันอิหยัง มันพาให้เฮาสูนนี่แหม เพราะว่าขุมนรกขุมน้อยๆ เลยนี่แหละ นี่ เดี๋ยวก็ไก่ เดี๋ยวก็หมา เห็นบ่ หมาเจ้ามีว่าหั่น มันบ่ทันได้ตาย เพราะว่าขุมน้อยๆ แล้วน่ะ มันเป็น คันเฮาบ่มาฝึกมาหยังเนาะ มันก็บ่ได้เป็น เฮาบ่ได้พักผ่อน แม่นเฮาฮู้อยู่ บางทีมันก็ควบคุมมันบ่ได้ สั่งงานมันบ่ค่อยได้ มันบ่มีกำลัง กำลังความโกรธ ความโลภ ความหลง มันแฮงกว่า มันชนะเฮา ตัณหามันจิกหัวเฮาใส่ว่าซั่น ไป ว่าซั่น ยากอยู่ปานใดก็ได้ไป โอ้ หรือบ่ บ่แม่นยาย ฝนตกอยู่ปานใดก็บ่ได้บู๊ไป ยาก ก็ย้อนหยังล่ะ ย้อนคิดนำลูกนี่แหละ ลางเทื่อก็ได้นำลูกนำหลานจั่งซี้ล่ะ ยังเจ้าไปถามพ่อใหญ่ตื้อว่านี่แหล้ว พักได้บ่เอาหลาน โอ้ มันก็เป็นตาฮักนี่ล่ะ มันก็สิตนซากเขานี่ล่ะ บ่มีหมู่เพิ่นว่า บ่มีหมู่ โอ้ย กะซั่นเพิ่นสิเอิ้นมายาสาไถของจิตติเนาะ บ่อึดแนวสิออกทาง คันพามาสวดมนต์ทำวัตรจั่งซี้ล่ะ นี่แค่นั้น โอ้ย อย่าเฮ็ดหลายเลยเด้อ ปฏิว่าเด้ เขาพาสวดหลายแท้อาจารย์ ปฏิว่าเด้ พาสวดมนต์อะไรเนาะนี่ บางบ้านบ่อยากเฮ็ดเด้ โอ้ย อย่าแปลเถาะ มันโดน กราบมาสามเทื่อนี่ก็พอละ บ่ต้องเทศน์ก็ได้ โอ้ย อันนี้เคยได้ยินอยู่ ว้าย ได้ยินดูคือหยังนี่เนาะ อันนี้เคยได้ยินอยู่ บวชแต่ บ่อย เอาอันบ้านต้นหน่อย ที่ใช่เดี๋ยวตอนที่เรื่องจริงๆ เป็นอยู่ตามนี่หน่อย เราบอกเลย เอาที่พบนี่ บัดกันคนเป็นแบบนั้นหนึ่งคนหลัง เออ เว้าเรื่องต้องเป็นอาจารย์ใหญ่ เออ เว้ามาเพิ่นเว้ากันเว้ามาสิ นี่นะมันเป็นเรื่องง่ายๆ อ่ะ ฟังไว้ก่อน เดี๋ยวสิได้ลง เดี๋ยวสิได้ลงตั้งใจฟังก่อน เพราะว่าคันคุยกันมันก็อีกโดนนะ อีกโดนมันบ่ได้แล้วง่าย จริงๆ น่ะ วิธีเรียบเรียงมันบ่ค่อยถูกต้อง จั่งว่าเพิ่นว่าชักชวนเอาพี่เอาน้องมายากปานใดก็ดึงกันมา เอามาพักผ่อน ให้มันยาก มันสิมาเฮ็ดให้โลกน่ะมันแล้ว มันอันใดเจ้าเฮ็ดแล้วในเฮียนก็เฮ็ดแล้วบ่เป็นจักเทื่อ ข้างนอกสุขใสข้างในตะติ่งโหน่ง มันว่าเด้ มีแต่แนวหก มันเป็นจั่งซั้น ข้างนอกนี่ โอ้ย เบิ่งดี เบิ่งลานวัดนั่งหยังปัด โอ้ย กว่าสิแปลนได้ มันบ่แม่นนั่นนี่ แฮ่งอยู่ผู้เดียวซ้ำยาย เฮ็ดอยู่เฮือนเฮากันเนาะ จักอันใดยุ่งอันใดแม่นเนาะ ผู้บ่เฮ็ดจักเทื่อเนาะ ผู้บ่ปัดบ่กวาดบ่หยัง ไป คันพระไปเฮือนว่าซั่น เฮือนก็ป่วยบาดเป่า ถือไม้กวาดแล่น มันเป็นเฮา สิ่งใดเฮาฮู้จักนั่นล่ะ เฮามาสอนใจเฮา มาฝึกเอา มันเส้นทางมันมีเส้นนี้เส้นเดียว อริยมรรคมีองค์แปด ย่นย่อลงมาก็คือทาน ศีล ภาวนา หรือว่าศีล สมาธิ ปัญญานี่ล่ะ ย่นย่อลงมา ย่อลงอีกได้หน่อยได้บ่ ได้ เป็นสิบ่ได้ อันเดียวก็ได้ ตั้งอยู่ในความบ่ประมาทนั่นนะ มีสติ ฝึกหัดพัฒนาเจ้าของ เฮ็ด ลองเบิ่ง เฮ็ดไปเฮ็ดมา เดี๋ยวมันก็ คันคนฮู้จักเรื่องของธรรมะแล้ว พยายามเอิ้นหมู่เอิ้นพวกเขามาเฮ็ด เพราะว่าเฮ็ดผู้เดียวมันบ่ค่อยอยากเฮ็ดดอก เอาแต่ว่าอันบ้านเฮานี่ว่ากราบบ่อนนอนก็ไป บางคนก็ลุยไปลุยไปเด้ ว่าแต่ล้มฮอดบ่อนนอนแล้วล้มตึมเนาะ เอาไว้มื้ออื่นก่อน ย่ำในบ้านเฮ็ดดูต่อดู ตอนเด็กน้อย ผู้เฮ็ดก็โมทนาบุญนำอะนะ แต่ว่าส่วนใหญ่แล้วคนมันส่วนใหญ่บ่ค่อยเฮ็ดอะนะ คือพ่ออาตมาตะกี้เนาะ เนี่ย สิลุกจากบ่อนนั่งบ่อนนอนบ่อนใดนี่ ต้องกราบบ่อนนั่งบ่อนนอนซะก่อนน่ะนะ กราบให้มันหน่อย กราบกายมันอ่อนเนาะ ใจมันก็อ่อน คันใจมันยอม คนเฮาเนี่ยมันบ่ค่อยยอม ทิฏฐิมานะมันหลาย คันเฮามาฝึกหัดพัฒนา เฮาจั่งสิฮู้จักว่าทานแท้เด้ ทานมันบ่แม่นว่าทานตั้งแต่ไอ้ทรัพย์สินศฤงคารหรือว่าสิ่งของอิหยังเด้ ทานอารมณ์เฮานี่แหม ทานออกจากจิตจากใจเฮา ทานความอวดดีของเฮานี่ ความยึดมั่นถือมั่นของเฮานี่ล่ะ พยายามเฮ็ดฝึกเอา เฮาฮู้ดีอยู่ดอก แต่มันเข้าบ่ถึง มันเฮ็ดบ่เป็น มันบ่ค่อยเฮ็ดนั่นล่ะ บางทีเฮาอยากได้นี่ คือจั่งเพิ่นร้องเพลงนั่นล่ะ อยากได้ตั้งแต่ลูกพรหมลูกเทวดามาเกิด แล้วเบิ่งวัดบ่เข้าจักเทื่อเนาะ แล้วเบิ่ง มีแต่ลูกยักษ์ลูกมารมาเกิด ไปแท้มื้อตื่น ถ้ามาบักหล้า เอิ้นใส่ปานใดก็ได้ บ่ติ่งคิง มาถอนเดี๋ยวก่อน ภาษาไทยมันมาก่อนน่ะนี่ เรื่องบ่แม่น มาเฮ็ดใส่ อัน เฮ็ดเวียกเฮ็ดงานใส่แน่ ยายเดี๋ยวก่อน ว่า ภาษาไทยมันชัดเจนคือหยังนี่ คำว่าเดี๋ยวนี่ ไว้ปานหยัง อายุจั่งซี้แล้ว บ่ฮู้จักเรื่องอันนั้นอันนี้ไป เฮาบ่ค่อยได้ นั่นก็ฝึกเฮ็ดให้ดูอยู่ให้เห็นนั่นล่ะ เฮ็ดไป ค่อยมาค่อยไป อ่ะ อนุโมทนาบุญนำ มื้อละเล็กมื้อละน้อย พอได้ให้เป็นข้อคิดกัน เอาน้ำ ขวดน้ำละพอ